welcome to sowjidhakshu vlogs. Today video instant minigeyser. సో దీని గురించి పూర్తి వివరాలు వీడియోలో తెలుసుకుందామండి. అంతకంటే ముందు ఈ ఛానల్ ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి, పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేయండి. నేను అప్లోడ్ చేసే ప్రతి వీడియో నోటిఫికేషన్స్లో వస్తుంది. సో ఇన్స్టెంట్ minigeyser మనం అందరూ సమ్మరు వింటరు అనే తేడా లేకుండా వేడి నీరుతో స్నానం చేయడానికి చాలా చాలా ఇష్టపడతామండి. సో అలాంటి టైంలో మనకి 3 ఆప్షన్స్ అయితే ఉన్నాయి. ఒకటి ఎల్పిజి గ్యాస్ అంటే స్టవ్, 2 హీటర్, 3 గీజర్. సో గీజరు 4 to 5 లీటర్స్, 6 to 10 లీటర్స్ ఇలా ఉంటుంది. దీని కాస్ట్ కూడా చాలా ఎక్కువగా ఉంటుంది. కొనాలి అనుకునే వాళ్ళు కొనుక్కుంటారండి, కొనలేమనుకునే వాళ్ళు కొనుక్కోలేరు. సో ఇలాంటి టైంలో మనకి ఈ ఇన్స్టెంట్ minigeyser అనే ఒక ఆప్షన్ అయితే ఉందండి. సో దీని గురించి తర్వాత తెలుసుకుందాం. గీజర్ మనం స్విచ్ చేసి వచ్చి కూర్చుంటామండి. 10 minutes వాటర్ అనేది స్టోర్ చేసుకొని వేడవుతుంది. స్విచ్ చేసి ఫస్ట్, తర్వాత వచ్చి ఏ టీవీ చూస్తాం, లేకుంటే నిద్రపోతాం, లేకుంటే ఏదైనా కుకింగ్ చేసుకుంటూ ఉండిపోయి మర్చిపోతాం. 1 hour అవుతుంది, 2 hour అవుతుంది. ఈ లోపల మనకి పవర్ అనేది అప్ అండ్ డౌన్ సప్లై అవుతుందండి. దీంతోపాటు వాటర్ కూడా వేడవుతాయి, చల్లబడుతూ ఉంటాయి. సో 1 hour తర్వాత అయినా వెళ్ళి స్నానం చేస్తామండి. హ్యాపీగా రిలీఫ్ అవుతాం, చాలా చాలా హ్యాపీగా ఉంటుంది. సో అప్పుడు కూడా మనకి ఏమనిపించదండి, పవర్ బిల్ అనేది వస్తుంది కదా, వచ్చినప్పుడు మనకి చాలా పెయిన్ ఉంటుంది. ఎందుకంటే అమ్మో చాలా ఎక్కువగా వచ్చిందే పవర్ బిల్లు అనుకుంటాం. కొంతమంది ఏమో తప్పదు అన్నట్టుగా కట్టేస్తారు, కొంతమంది ఎక్కువగా వచ్చిందని ఫీల్ అవుతారండి. ఎల్పిజి గ్యాస్ గురించి మాట్లాడుకుందామండి. గ్యాస్ సిలిండర్ మనకి ఎంత రేటు ఉందో తెలుసు, చాలా ఎక్కువగా ఉంది. అది కూడా కొనలేని పరిస్థితిలో ఉన్న వాళ్ళు ఉన్నారండి. సో ఇలాంటి టైంలో కూడా గ్యాస్ మీద కూడా ఏం వాటర్ వేడి చేసుకుంటామండి. వాటర్ ఒకళ్ళు వేడి చేసుకోవాల్సి వస్తే ఏం చేస్తాం, ఒక కంటైనర్లో వాటర్ నింపేసి స్టవ్ పై పెట్టేస్తాం. 15 నుంచి 20 minutes పడుతుంది. సో ఈ లోపల మనం ఏ కర్రీయో లేకుంటే రైస్ వండేసుకోవచ్చు కదా అనే ఒక థాట్ అయితే ఉంటుంది. సో ఇప్పుడు ఈ స్టవ్ గురించి కూడా పక్కన పెట్టేస్తాం. నెక్స్ట్ హీటర్ అండి. హీటరు ఒక్కొక్కసారి మనకి హీటరు స్విచ్ చేసిన వెంటనే పవర్ అనేది బకెట్కి వచ్చేసి బకెట్ నుంచి వాటర్కి పవర్ సప్లై అయింది అనుకోండి, చాలా డేంజర్ కదా. పసిపిల్లలు ఉన్న ఇంట్లో అయితే మరీ ఎక్కువగా డేంజర్ ఉంటుందండి. సో ఇలాంటి టైంలోనే మనకి ఇన్స్టెంట్ minigeyser అనే ఒక ఆప్షన్ అయితే ఉందండి. సో దీని కాస్ట్ కూడా చాలా తక్కువ ఉంది, రీజనబుల్ రేట్ అండి. సో నేనైతే 1 month నుంచి యూజ్ చేస్తున్నానండి. నేను యూజ్ చేసి చూసిన తర్వాతే దీని గురించి వీడియో చేద్దాము, పబ్లిక్ రీచ్ చేయాలనే ఒక ఉద్దేశంతో నేను ఇలా మీ ముందుకు వచ్చాను. సో ఇన్స్టెంట్ minigeyser గురించి ఇంకా పూర్తిగా వీడియోలో తెలుసుకుందామండి. ఇన్స్టెంట్ minigeyser పైన ప్యాకింగ్ అండి. శ్రీరక్ష minigeyser ఆటోమేటిక్ సూపర్ ఇన్స్టెంట్ షాక్ ప్రూఫ్ ఎకనామికల్ రస్ట్ ప్రూఫ్ డ్యూరబుల్ ఎలిగెంట్. సో ఇక్కడ కాస్ట్ ఉంది చూడండి. ఎంఆర్పి 2599 రూపాయలు. సో నేను 2000కి తీసుకున్నానండి. 2000 అంటే చాలా రీజనబుల్ రేట్ అనుకుంటున్నాను, ఎందుకంటే మనకి ఆల్రెడీ గీజర్స్తో పోల్చుకుంటే చాలా బెటర్ అండి. సో మనకి 3 bucketsకి 1 యూనిట్ అయితే పవర్ వస్తుంది. 1 bucketకి 1 రూపీ పడుతుందండి. సో ఇక్కడ మనకి బాక్స్ ఉంది కదా, ఈ బాక్స్ పక్కన చూడండి ఇన్స్టెంట్ minigeyser ISI ఉంది కోడ్. ఇన్స్టెంట్ minigeyser మోటార్ ఉందండి. ఇక్కడ చూడండి శ్రీరక్ష minigeyser 2 years వారంటీ మీకు కనిపిస్తుంది కదా. మనకి ఇందులో నుంచి వాటర్ అనేది వస్తుందండి. నేను మీకు వీడియోలో కూడా పెట్టి చూపిస్తాను. దీంతోపాటు మనకి వాటర్ పైప్ ఒకటి ఇచ్చారు, దీనికి అడాప్టర్ కూడా ఇచ్చారండి. ఈ 2 మనకి ఫ్రీగానే ఇస్తారు. ప్లగ్ బాక్స్ పెట్టేసుకొని ఈ పైప్ అనేది ఇక్కడ ఫీడ్ చేసుకోవాలండి. ఫీడ్ చేసుకొని ఈ అడాప్టర్ అనేది ట్యాప్కి పెట్టేస్తే మనకి వాటర్ అనేది ఇందులోకి వచ్చేసి ఇందులో నుంచి వేడి వాటర్ అనేది వస్తుందండి. చాలా సింపుల్ అండ్ ఈజీ, కాస్ట్ తక్కువ, పవర్ బిల్ కూడా చాలా సేవ్ చేస్తుందండి. మిగిలిన వాటితో పోల్చుకుంటే చాలా బెటర్ ప్రోడక్ట్, నేనైతే యూజ్ చేస్తున్నాను. చేసి ట్యాప్ తిప్పగానే వేడి నీళ్ళు వస్తాయి. స్టోరేజ్ గీజర్లతో పోలిస్తే 3 రెట్లు కరెంట్ ఆదా అవుతుందండి. ఎటువంటి స్టోరేజ్ వాటర్ ఇందులో ఉండదు, సైజులో చాలా చిన్నదిగానే ఉంటుంది. ఈ ఇన్స్టెంట్ minigeyser బాక్స్లో ఒక వారంటీ కూపన్ కూడా ఇచ్చారండి, 2 years వారంటీ అని చెప్పేసి. ISI కోడ్ కూడా ఉంది. సో మనం దీన్ని ఎలా ఫీడ్ చేసుకోవాలి ఏంటనేది
డీటెయిల్స్ కూడా ఇచ్చారండి. సో ఈ కూపన్ అనేది మనం చేసుకుంటే ఏదైనా ప్రాబ్లం అయినా కూడా మనకి 2 ఇయర్స్లో పీస్ అనేది చేంజ్ చేసుకుంటారు. ఇది అనేది జాగ్రత్తగా అట్టు పెట్టుకోవాలి. చూడండి, ఇన్స్టెంట్ మినీ గేజర్ ప్లగ్లో పెట్టేసి స్విచ్ ఆన్ చేయగానే వేడి నీళ్ళు అనేవి వస్తాయి. మనకి గీజర్స్ ఉంటాయి కదండి, స్టోరేజ్ గీజర్స్, వాటితో పోల్చుకుంటే 3 రెట్లు మనకి కరెంట్ ఆదా అవుతుంది. సో మనకి అద్దెంట్లో ఉన్న వాళ్ళకి, వ్యాపారస్తులు, ఉద్యోగస్తులు, హాస్టల్స్, చిన్నపిల్లలకి, ఇలాంటి వాళ్ళందరికీ ఇది యూజ్ అవుతుంది. ఎందుకంటే మనం ఎక్కడికైనా టూర్లకి వెళ్ళినా తీసుకెళ్ళవచ్చండి, బ్యాగ్లో పెట్టేసుకొని చక్కగా. మనకి 2 మరమేకులు ఉంటాయి కదా, మరమేకులకి ఇలా కుచ్చేసి ఒక ప్లగ్ బాక్స్ ఉంటుంది, ప్లగ్ బాక్స్కి ఇది పెట్టేసుకోవడమేనండి. ఈ పైపు ట్యాప్కి దేనికి కలెక్షన్ ఇచ్చేసుకుంటే వేడి నీళ్ళు అనేవి వచ్చేస్తాయి. స్టోరేజ్ అయితే ఉండదండి ఇందులో. సో మేమైతే యూజ్ చేస్తున్నాం. ఇది ఎలా యూజ్ చేయాలో మీకు వీడియోలో చెప్తాను. ఇన్స్టెంట్ మినీ గేజర్ గురించి చూశారు కదండి వీడియోలో, ఎలా ఫిట్ చేసుకోవాలి ఏంటి అనేది. ఈ వీడియో మీకు ఏదైనా యూస్ఫుల్ అవుతుంది అనుకున్నప్పుడు తప్పకుండా లైక్ చేయండి, ఫ్రెండ్స్కి, రిలేటివ్స్కి షేర్ చేయండి. మీ ఫీడ్బ్యాక్ని కామెంట్ సెక్షన్లో నాతో షేర్ చేసుకోవచ్చండి. సో ఇంతకుముందు నేను శ్రీరక్ష ఏజెన్సీ వాళ్ళది గ్యాస్ సేఫ్టీ డివైస్ గురించి వీడియో చేశానండి. చూడని వాళ్ళు ఎవరైనా ఉంటే డిస్క్రిప్షన్స్లో లింక్ ఇస్తాను, అండ్ స్క్రీన్లో కూడా ఇస్తానండి. ఇంకొక విషయం కూడా మీకు చెప్పాలనుకుంటున్నానండి. ఏదైనా ఒక మంచి వీడియో పబ్లిక్ రీచ్ అవుతుంది, వాళ్ళకి మంచిగా ఉంటుంది అనుకున్నప్పుడు తప్పకుండా డీటెయిల్స్ నేను స్క్రీన్పై యాడ్ చేస్తాను. సో అంత మాత్రాన కొలాబ్స్ అనుకోవద్దు దయచేసి. నేను అంత దూరం ఇంకా రాలేదండి. దయచేసి పబ్లిక్కి రీచ్ చేయడం కోసమే నేను ఈ వీడియో చేస్తున్నాను. ఫోన్ నెంబర్స్ కూడా ఎండ్ స్క్రీన్పై యాడ్ చేస్తానండి. కావాలనుకున్న వాళ్ళు కాంటాక్ట్ అవ్వచ్చు. సో నేనైతే యూజ్ చేస్తున్నాను, నాకైతే చాలా చాలా యూస్ఫుల్ అనిపించింది. సో మీకు కూడా అనిపిస్తుందని అనుకుంటున్నాను. ఈ ఛానల్ ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి, పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేయండి. నేను అప్లోడ్ చేసే ప్రతి వీడియో నోటిఫికేషన్స్లో వస్తుంది. డోంట్ ఫర్గెట్ మై ఛానల్. బాయ్ బాయ్. చూడండి, ఇక్కడ 2 మరమేకులు ఉన్నాయి కదా, ఈ మరమేకులకి ఇలా తగిలిచ్చేసుకోవాలి. ఇలా తగిలిచ్చేసుకున్నాం కదా. నెక్స్ట్ ఈ ప్లగ్ ఉంది కదండి, ఇక్కడ మేము ప్లగ్ బాక్స్ ఒకటి పెట్టించాము. సో అంటే ఈ పైపు వాటర్ పైపు. సో ఈ వాటర్ పైపుని ఇక్కడ ట్యాప్ ఉంది కదా, ట్యాప్కి ఇలా పెట్టేసుకోవాలి అడాప్టర్ సాయంతో. ఈ బకెట్ ఇలా పెట్టేసుకున్నాము. ఇక్కడ ఈ ట్యాప్లో నుంచి మనకి బకెట్లోకి వాటర్ అనేది పడాలండి. సో నేను ఇలా ట్యాప్ తిప్పేసుకున్నాను. చూడండి, మనకి వాటర్ అనేది వస్తుంది. వాటర్ అనేది బకెట్లో పట్టుకుంటాము. ఇప్పుడు మనం ఇక్కడ ఆన్ చేసుకోవాలి. ఆన్ ఉంది. సో వాటర్ అనేది పడుతుంది. సో బకెట్లో పడుతుంది. వేడి వాటర్ అండి. సో మేము ఫీల్ అవ్వండి, కనిపించేది వేడి వాటర్ అనేది. సో మంచిగా ట్యాప్లో నుంచి ఇలా బకెట్లో పడితే ఇలా బకెట్ నిండే వరకు ఉంచేసుకొని స్నానం చేయండి. 1 బకెట్ 1 రూపీ, 3 బకెట్స్ 1 మినిట్ అయితే వస్తుందండి. ఇక్కడ మీకు కనిపిస్తుంది కదా ఈ గ్రీన్ లైట్ వెలుగుతుంది. సో మనకి ఎలాంటి ప్రాబ్లం ఇందులో లేదని అర్థం. నెక్స్ట్ రెడ్ లైట్ అనేది, ఈ రెడ్ లైట్ వెలిగితే మనకి ఏదైనా ప్రాబ్లం ఉందని అర్థం. సో మనకి ఇది షాక్ కొట్టదు. సో మీకు ఏమైనా డౌట్ ఉంటే చెక్ చేసి ఇస్తానండి. ఇక్కడ మనకి ఆన్లోనే ఉంది. సో ఫస్ట్ మనకి ఇంకా స్విచ్ ఆపేస్తాను స్విచ్. సో వాటర్ అనేది కంటిన్యూస్గా పడుతున్నాయి, ఎందుకంటే మనం ఇక్కడ ట్యాప్ ఆఫ్ చేసుకోవాలి. సో ట్యాప్ ఆగిపోయింది, వాటర్ కూడా ఆగిపోయింది. చాలా సింపుల్ అండి.